హలో హాయ్ అండి. ఇంటి రుచులకి వెల్కమ్ మీ అందరికీ. ఇవాళ మనము హోటల్లో లాగా బెండకాయ ఫ్రై డ్రైగా చేయబోతున్నాము. చూద్దాం పదండి. ప్యాన్ పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. బెండకాయలని ఇలా కట్ చేసి కొద్దిగా ఆరబెట్టుకోవాలి కాసేపు. ఇప్పుడు ఆయిల్ హీట్ అయిపోయింది, మనం బెండకాయలు వేసేద్దాం. బెండకాయలు ఇలా వేగుతున్నాయి, ఇంకొద్దిగా వేగాలి. బెండకాయ ఇలా వేగిపోయింది, నేను తీసేస్తున్నాను. ఇప్పుడు మనము బెండకాయలు వేగిపోయాయి కదండి, ఇదే ఆయిల్లో మనం పల్లీలు కొద్దిగా వేపుకోవాలి. ఇదే కరివేపాకు కూడా తీసి పక్కన పెట్టుకోవాలి. మనకి బెండకాయ ఇలా ఫ్రై అయిపోయింది కదండి, ఇప్పుడు మనం దీంట్లోకి పల్లీలు, ధనియాల పౌడర్ హాఫ్ టీ స్పూన్ జీరా పౌడర్, కారం హాఫ్ టీ స్పూన్, సాల్ట్ 1 టీ స్పూన్, ఎండు కొబ్బరి అండి 2 టేబుల్ స్పూన్ వేసుకోవాలి. ఎండు కొబ్బరి కొంచెం ఎక్కువ వేసుకోండి. ఇప్పుడు ఇది మొత్తం కలిపేసుకోవాలి మనం ఫైన్గా. నేను మొత్తం కలిపేసానండి ఇలాగా. సో ఇప్పుడు మనం కరివేపాకు వేసుకుందాము. సో ఇలా ఉంది. నేను ఇప్పుడు డిష్ అవుట్ చేసి చూపిస్తాను. సో చూసారు కదండి మన డ్రై కోకోనట్ బెండి ఫ్రై. సో ట్రై చేయండి. సో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. డోంట్ ఫర్గెట్ టు క్లిక్ ద బెల్ బటన్ and please give me your valuable comments. Thank you.